뭐해? 떡밥만 옥수수 떡. 얘기 좀 해줘봐. 글루텐. 네, 알면서 아 못하겠어요. 아 부끄럽네. 못하겠어요. 잠깐만. 저거 잠깐 보여주시겠어요? 저거? 어떤 거요? 떡밥이요. 여기요. 집에서 만두속 만들어 오신 거 아니죠? 만두 싸 먹으면 맛있겠네요. 만두속 같이 생겼어. 생긴 게 비주얼이 그러네. 만두 쏙까지. 만두속인 줄. 맛있게 생겼다. 오빠, 바닐라 양 떡밥 넣었어요? 네. 너 냄새 잘 맞추지? 짱인데? 완전? 개콘데? 그치? 근데 왜 또 섞어? 맛있으라고? 아니 너무 길어가지고 아. 근데 점도를 맞춰주고 있어. 이게 맛이 있을까? 목이 달라드는 것 같아. 맛이 있을까? 맛있겠다. 만두 속이랑 바닐라 안 어울리는 조합인데. 아 우리한텐 그래도 붕어한테는 아주 괜찮지. 붕어들한테는 괜찮지. 붕어들은 맛있어 해? 아우 점도 좋아. 냄새는 좋다. 우리한테도 냄새가 좋은데 얘들한테 얼마나 좋겠어. 얘 냄새 맡고 오는 거야? 그치? 지금 아직 몇 대야? 2대밖에 안 폈네? 어떡해? 헐. 어? 헐? 괜찮아? 살을 뜯어. 와, 씨. 와, 왜? 와, 내 코에 낄 뻔했네? 와, 진짜 무서워. 괜찮아요? 봐봐, 팔 봐봐. 어디 어떻게 됐어? 이러면 찢어지구만. 괜찮아? 찍히다 말았어? 들어가다 다행이네. 안 되겠어. 나 좀 피해 있을게. 무서워서 안 되겠어. 안녕.
하세요 지금? 잘 돼가요? 안녕하십니까. 순찰 왔습니다. 나이스 샷. 어? 다 뽑겠네. 아, 오, 다 구별해서 해놓은 거야? 그러네. 색깔이 딱 4개씩. 부디 입질이 오시길. 오빠 하늘 봤어? 지금 이거는 잘 안 보이는데 별 보여 지금. 이제 오빠 혼자만의 싸움이야. 나도 가볼게. 순찰 왔어. 파이팅 하세요. 저도 갈게. 아휴. 어머, 뭐야, 어머, 어떡해. 자, 이 순간을 제가 좀 커 보이는데? 어머, 잡으셔. 입으로 튀겼어. 이야. 지금 오랜만에 잡았는데. 어머. 자, 잠시만요. 자, 프리스 켰습니다. 26, 25점. 우와, 눈 아래 까는 거. 너무 귀여워. 자, 빵 좋다. 잘 가라고, 인야. 자, 멋있게 보내주세요. 아우, 어떡해. 멋지게 보내주세요. 행복하게 살아. 기도하셨는데 이루어지셨거든요. 지금 기분이 어떠신지? 근데 입질이 너무 그냥 배 들었는데 잡혔어. 아, 진짜? 입질이 거의 안 보였어. 잡혀도 난리네요. 다시 한번 해볼게요. 네. 파이팅! 아직